بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وآله وصحبه ومن والاه. މަޖިލިސް ފެށުނީ. މި ނިމިދިޔަ އަހަރަކީ ރައްޔިތުންގެ މަޖިލީހުގަ ބޮޑެތި ގިނަ މަސައްކަތްތަކެއް ކުރެވުނު އަހަރެއް. 2019 ވަނަ އަހަރު ބޭއްވި މަޖިލީހުގެ އިންތިޚާބުން ސުޕަ މެޖޯރިޓީ ލިބުނީ ސަރުކާރު ހިންގާ ކޯލިޝަންގަ ހިމެނޭ މޯލްޑިވިއަން ޑިމޮކްރެޓިކް ޕާޓީ، އެމްޑީޕީއަށް. އިންތިޚާބުވި މެމްބަރުންގެ ތެރޭގަ ކުރީގެ ރައީސް މުޙައްމަދު ނަޝީދުވެސް ހިމެނިވަޑައިގަންނަވާ. ބައެއް ފަރާތަކުން ބުނެފާވަނީ މަޖިލީހުގަ ރައީސް ނަޝީދު އިންނަވާނަމަ އޭގެ ސަބަބުން މަޖިލީހުގެ މަސައްކަތްތަކަށް ބުރުލެއް އަރާފާނެ ކަމަށް. އެހެން ނަމަވެސް މަޖިލީހުގެ ރައީސްގެ ގޮތުގަ ރައީސް ނަޝީދު އިންނަވާ 2019 ވަނަ އަހަރު ނިންމާލީ ވަރަށްވެސް ކާމިޔާބު އަހަރެއްގެ ގޮތުގަ. އެގޮތުން މަޖިލީހުން 14 ގާނޫނަކަށް އިސްލާހު ގެނެސްފާ ވާއިރު، އަލަށް ނުވަ ގާނޫނެއް ފާސްކޮށްފާވޭ. މީގެ އިތުރުން މި މަޖިލީހުން ވަނީ 2008 ވަނަ އަހަރު ތަސްދީޤުކުރި ގާނޫނު އަސާސީއަށް ދެ އިސްލާހެއް ގެނެސްފަ. މަޖިލީހުން އަލަށް ފާސްކުރި ގާނޫނުތަކުގެ ތެރޭގަ ހިމެނެނީ ރިޔާސީ ކޮމިޝަންގެ ގާނޫނާ، ދިވެހިރާއްޖޭގެ ގާނޫނީ ފަންނުގެ ގާނޫނާ، ދިވެހިރާއްޖޭގެ ސަގާފީ ތަރިކައިގެ ގާނޫނުގެ އިތުރުން ދިވެހިރާއްޖޭގެ މަސްވެރިކަމުގެ ގާނޫނާ، ވިސްލް ބްލޯކުރާ ފަރާތްތައް ރައްކާތެރިކުރުމުގެ ގާނޫނާ، ކުޑަކުދިންގެ އަދުލުގެ ގާނޫނާ، ކުޑަކުދިންގެ ހައްގުތައް ރައްކާތެރިކުރުމުގެ ގާނޫނުގެ އިތުރުން، ދަނޑުވެރިކަމުގަ ބޭނުންކުރާ ޕެސްޓިސައިޑް ކޮންޓްރޯލް ކުރުމާ ބެހޭ ގާނޫނުގެ އިތުރުން، އާމްދަނީން ޓެކްސް ނެގުމުގެ ގާނޫނު. މަޖިލީހުން މިއަހަރު ފާސްކޮށްފާވާ ނުވަ ގާނޫނުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ ބައެއް ގާނޫނުތައް އެބަހުރި. އެގޮތުން މަސްވެރިކަމުގެ ގާނޫނުގަ ބަޔާންކޮށްފާވާ ބައެއް ކަންތައްތަކުގެ ތެރޭގަ، އެ ގާނޫނަށް އަމަލުކުރަން ފަށާތާ 100 ދުވަހުގެ ތެރޭގަ މަސްވެރީންނާ، ފަޅުވެރީންނާ، އޮޑިވެރީން އަދި އޮޑި ދޯނިފަހަރުގެ މައުލޫމާތު ހިމެނޭ ދަފްތަރެއް އެކުލަވާލާ، ގާނޫނުގެ ދަށުން ހަދާ ގަވާއިދުގަ ބަޔާންކުރާ އުސޫލުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތީން މިނިސްޓްރީން އެ ދަފްތަރު ލިޔެ ބަލަހައްޓަން ޖެހޭކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން މަސްވެރިންގެ އިޖްތިމާޢީ ރައްކާތެރިކަމާ ޕެންޝަން ކަށަވަރުކޮށްދިނުމުގެ ގޮތުން އެ ގާނޫނުގަ އެކަން ފާހަގަކޮށްފާ ވާއިރު، މަސްވެރިކަމާ ގުޅޭ ތައުލީމާ ތަމްރީނު ހޯދާދިނުމާ، މަސް ދޯނިފަހަރާ ބޯޓުފަހަރު ބަނުމުގެ ވިޔަފާރި ފުޅާކުރުމުގެ އިތުރުން، މަސް ޕްރޮސެސްކުރާ ތަންތަނާ ގޭދޮށު މަސް ފެކްޓްރީއާ އައިސް ޕްލާންޓްތައް ޤާއިމްކުރުމާ ބެހޭ ބައި މަސްވެރިކަމުގެ ގާނޫނުގަ ބަޔާންކޮށްފާވޭ. މީގެ އިތުރުން ވެސް ކޮރަޕްޝަންގެ މައްސަލަތައް ފަޅާއަރުވާލާ ފަރާތްތައް ރައްކާތެރިކަން ލިބޭ ގޮތަށް ތަސްދީޤުކޮށްފާވާ ވިސްލް ބްލޯކުރާ ފަރާތްތައް ރައްކާތެރިކުރުމުގެ ގާނޫނަކީ ވެސް ފާހަގަކޮށްލެވޭ ގާނޫނެއް. މި ގާނޫނުގެ މަޤްޞަދުތަކުގެ ތެރޭގަ ނޭދެވޭ އަމަލެއްގެ މައުލޫމާތު ހުށަހަޅާ، ވިސްލް ބްލޯކުރާނެ ނިޒާމެއް އެކަށައަޅާ، ވިސްލް ބްލޯކުރުމަށް ހިތްވަރު ދިނުމާ، ވިސްލް ބްލޯކުރުމުން ލިބޭ މައުލޫމާތު އެކަށީގެންވާ ގޮތެއްގަ ތަހުޤީޤުކޮށް ފިޔަވަޅުއެޅުން ހިމެނޭ. އަދި ވިސްލް ބްލޯކުރާ ފަރާތްތައް ހިމާޔަތާ ރައްކާތެރިކަން ފޯރުކޮށްދިނުމާ، ގާނޫނުގަ ބަޔާންކޮށްފާވާ ގޮތުގެ މަތީން ހުށައެޅޭ ނޭދެވޭ އަމަލުތައް ޖަވާބުދާރީ ވަނިވި ދެފުށް ފެންނަ ނަޒާހަތްތެރި ސަޤާފަތެއް ދައުލަތުގެ އިދާރާތަކާ އަމިއްލަ ފަރާތްތަކުގެ ކިބާގަ އަށަގެންނެވުމަށް މި ބިލްގަ މަޤްޞަދުގެ ތެރޭގަ ހިމެނޭ. މީގެ އިތުރުން ކުޑަކުދިންގެ ހައްގުތައް ރައްކާތެރިކުރުމަށް ކުރެވޭ މަސައްކަތުގެ ދަށުން ކުޑަކުދިންގެ އަދުލުގެ ޤާނޫނު އަދި ކުޑަކުދިންގެ ހައްގުތައް ރައްކާތެރިކުރުމުގެ ޤާނޫނު މަޖިލީހުން ފާސްކޮށްފާވާކަން ފާހަގަކޮށްލެވޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙް ވަނީ މި ދެ ޤާނޫނު ތަސްދީޤު ވެސް ކުރައްވާފަ. މީގެ އިތުރުން އެންމެ ފަހުން ފާސްކުރެވުނު އެންމެ ފާހަގަކޮށްލެވޭ ޤާނޫނަކީ އިންކަމް ޓެކްސް ނެގުމުގެ ޤާނޫނު. ފަރުދުންގެ އާމްދަނީގެ ޓެކްސް މަހަކު 60,000 ރުފިޔާއިން މަތީގެ އާމްދަނީން ނަގާ ގޮތަށް އިންކަމް ޓެކްސް ނެގުމުގެ ޤާނޫނު ވަނީ ކަނޑައަޅާފަ. އެގޮތުން އިންކަމް ޓެކްސް ނެގުމަށް ޤާނޫނުގަ ކަނޑައަޅާފައިވާ ގޮތަށް ބަލާލާއިރު، 60,000 ރުފިޔާއިން ދަށުގެ އާމްދަނީ ލިބޭ ފަރާތްތަކުގެ އަތުން 0% އިންކަމް ޓެކްސް ނެގުމަށް ކަނޑައަޅާފައިވާއިރު، 60,000 ރުފިޔާއާ 1 ލައްކަ ރުފިޔާއާ ދެމެދުގެ އާމްދަނީ ލިބޭ ފަރާތްތަކުގެ އަތުން 5.5%ގަ އިންކަމް ޓެކްސް ނެގުމަށް ނިންމާފައިވާއިރު، 1 ލައްކަ ރުފިޔާއާ 1,50,000 ރުފިޔާއާ ދެމެދުގެ އާމްދަނީއެއް ލިބޭ ފަރާތްތަކަށް 8%ގެ އިންކަމް ޓެކްސް ނެގުމާ، 1,50,000 ރުފިޔާއާ 2 ލައްކަ ރުފިޔާއާ ދެމެދުގެ އާމްދަނީއެއް ލިބޭ ފަރާތްތަކުގެ އަތުން 12%ގެ އިންކަމް ޓެކްސް ނެގުމުގެ އިތުރުން 2 ލައްކަ ރުފިޔާ މަތީގެ އާމްދަނީއެއް ލިބޭ ފަރާތްތަކުގެ އަތުން 15%ގެ އިންކަމް ޓެކްސްއެއް ނެގުމަށް ވަނީ ގާނޫނުގަ ކަނޑައަޅާފަ. މީގެ އިތުރުން ވެސް މަޖިލީހުން އެންމެ ބޮޑު ބަދަލެއް ގެނެސްފައިވާ އެއް ގާނޫނަކީ، ލާމަރުކަޒީ ނިޒާމުން ރާއްޖޭގެ ރަށްތައް ހިންގުމުގެ ގާނޫނު. އެ ގާނޫނަށް ގެނައުނު އިސްލާހުތަކުގެ ތެރޭގަ ކައުންސިލްތަކަށް ބާރުވެރިކަން ދިނުމާ، މާލީ ގޮތުން ބާރުވެރި ކުރުމަށް ކޮށްފާހުރި ކަންކަން ފާހަގަކުރެވޭ. އަދި ކައުންސިލްތަކުގެ ދައުރު އިތުރުކޮށް، މެމްބަރުންގެ އަދަދު ވެސް އިތުރުކޮށްފާވާކަން ފާހަގަކޮށްލެވޭ. 2019 ވަނަ އަހަރަކީ ރައްޔިތުންގެ މަޖިލީހުގަ މުހިއްމު މަސައްކަތްތަކެއް ކުރެވުނު ދައުރެއްކަން މި ތަފްސީލްތަކުން ވެސް ހާމަވޭ. އަދި ރައްޔިތުން ބޭނުންވި ބައެއް މަސައްކަތްތައް މަޖިލީހުން ނުކުރެވި ހުރި ނަމަވެސް، މި ނިމުނު 2019 ވަނަ އަހަރު މަޖިލީހުން މުހިއްމު ބުރަ މަސައްކަތްތަކެއް ކޮށްފާވާކަން ފާހަގަކޮށްލެވޭ.